హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ రజితాస్ బ్లాగ్స్ ఫ్రమ్ యూఎస్ఏ. ఈరోజు నేను ఒక ఇంపార్టెంట్ హౌస్ హోల్డ్ అప్లయన్స్ గురించి డిస్కస్ చేద్దాం అనుకుంటున్నాను. అదేంటంటే థంబ్నెయిల్ చూస్తే మీకు అర్థమైపోయి ఉంటుంది కదా, డిష్ వాషర్. ఓకే, అసలు డిష్ వాషర్ ఎలా వర్క్ అవుతుంది? డిష్ వాషర్లో డిషెస్ క్లీన్ అవుతాయా? అసలు ఎలాంటి డిషెస్ పెట్టొచ్చు డిష్ వాషర్లో? మనం మొత్తం ప్రీరిన్స్ చేసి డిష్ వాషర్లో పెట్టాలా? అసలు మనకి ఏమైనా హెల్ప్ అవుతుందా డిష్ వాషర్? ఇలాంటి క్వశ్చన్స్ మీ మైండ్లో రన్ అవుతున్నాయా? నేను అవన్నిటికీ ఆన్సర్స్ ఇవ్వబోతున్నాను ఈ వీడియోలో. స్కిప్ చేయకుండా వీడియో మొత్తం కంప్లీట్గా చూడండి, మీకు చాలా డీటెయిల్స్ చెప్తాను. ఒకవేళ మీరు ఆల్రెడీ డిష్ వాషర్ని వాడుతున్నట్లయితే ఈ వీడియోని స్కిప్ చేయొచ్చు. ఈ వీడియో బిగినర్స్ కోసం చేస్తున్న వీడియో. ఎవరికైతే చాలా క్వశ్చన్స్ ఉన్నాయో, డౌట్స్ ఉన్నాయో అలాంటి వాళ్ళ కోసం హెల్ప్ అవుతుంది. డిషెస్, ఎవ్రీ మీల్ తర్వాత మనకి డర్టీ డిషెస్ వస్తూనే ఉంటాయి అండ్ అవి మల్టిప్లై అవుతూనే ఉంటాయి కదా. ఇంకా బై ఎండ్ ఆఫ్ ది డే కిడ్స్ ఉన్నారంటే ఇంకా అంతే, మనకి ఎన్ని స్పూన్స్ వస్తాయో ఎన్ని బౌల్స్ వస్తాయో మనకి తెలియదు. సో నేను కూడా ఇనీషియల్గా డిష్ వాషర్ వాడకపోయేదాన్నండి. అన్నీ హ్యాండ్తో వాష్ చేసుకునేదాన్ని. మేము యూఎస్లో ఉంటాము, ఇక్కడ మేడ్స్ ఎవరు ఉండరు, అన్ని పనులు మనమే చేసుకోవాలి. సో కూర్చొని డిషెస్ కడుగుతూనే ఉండేదాన్ని రోజంతా. ఒక పాయింట్ ఆఫ్ టైంలో నేను చాలా టైర్డ్ అయిపోయాను ఈ డిషెస్ కడిగి. పాపం. అండ్ ఈ వీడియో చేయడానికి ఒక బ్యాక్ స్టోరీ కూడా ఉంది. రీసెంట్గా నేను ఇండియాకి వెళ్ళాను. సో మా పేరెంట్స్ కానీ మా ఇన్లాస్ కానీ ఎవ్వరు డిష్ వాషర్ వాడరు అండ్ మా క్లోజ్ రిలేటివ్ సర్కిల్లో ఎవరు డిష్ వాషర్ వాడరు. అందరూ హ్యాండ్స్తోనే డిషెస్ కడిగేసుకుంటారు, లేదంటే మేడ్స్ వచ్చి క్లీన్ చేసి వెళ్తుంటారు. బట్ కోవిడ్ టైమ్స్లో మేడ్స్ మీద డిపెండ్ అయిన వాళ్ళు ఎంత సఫర్ అయ్యారో మనం చూసాం కదా. సో మేడ్ రాక ఇంట్లో వాళ్ళు పెద్దవాళ్ళు ఉంటే వాళ్ళకి కాళ్ళ నొప్పులు, కూర్చోలేరు. డిషెస్ క్లీనింగ్కి చాలా కష్టం అయ్యింది. సో ఇంట్లో ఒక డిష్ వాషర్ ఉంటే అది చాలా హెల్ప్ అవుతుంది. సో నేను ఇండియా వెళ్ళినప్పుడు మా సిస్టర్ ఇన్ లాస్ వాళ్ళు అడిగేవాళ్ళు ఇలా నన్ను, డిష్ వాషర్లో క్లీన్ చేస్తే క్లీన్ అవుతాయా, అసలు ఎలా వర్క్ అవుతుంది, ఎలాంటి టైప్ ఆఫ్ గిన్నెలు వేయచ్చు అని ఇలా మేము డిస్కస్ చేసుకున్నాం అనమాట. సో చాలామందికి అసలు డిష్ వాషర్ ఇంపార్టెన్స్ ఎక్కువగా తెలీదు వాడని వాళ్ళకి. అసలు మిషన్ ఎలా వర్క్ అవుతుంది, మిషన్ ఎలా క్లీన్ చేస్తుంది అని మనము ఉన్నా కూడా అసలు వాడము. అంతెందుకు, నేనే 2014లో నేను యూఎస్కి వచ్చాను. 2019 అంటే 5 years నేను మా ఇంట్లో డిష్ వాషర్ ఉన్నా కూడా నేను అసలు ముట్టుకోలేదు. అసలు నేను అదే థాట్ ప్రాసెస్లో, అదే ఇంప్రెషన్లో ఉండేదాన్ని. అసలు ఇందులో క్లీన్ అవుతాయా, హ్యాండ్స్తో అయితే చాలా నీట్గా క్లీన్ చేసుకుంటాము, డిష్ వాషర్లో అది మెషిన్ ఎట్లా క్లీన్ చేస్తుంది అన్న డౌట్తో అండ్ అన్నీ అందులో పెట్టడం, మళ్ళీ అది క్లీన్ అయ్యాక అన్నీ తీయాలి అనే ఒక థాట్ ప్రాసెస్తో నేను చాలా రోజులు టైం వేస్ట్ చేశాను అనిపించింది. బట్ ఒక్కసారి వాడాక నాకు అర్థమైంది, డిష్ వాషర్ మనకంటే 100 times క్లీన్ చేస్తుంది డిషెస్ అని. సో ఒక ఫ్రెండ్ సజెస్ట్ చేస్తే వై నాట్ ఒకసారి ట్రై చేద్దాము, ఇంట్లోనే ఉంది కదా అని ఒక లోడ్ వేసి చూశాను. ఐ వాజ్ అమేజ్డ్ విత్ ద రిజల్ట్స్ అండి. ఐ వాజ్ సో హ్యాపీ. నేను ఎందుకు ఇన్ని ఇయర్స్ టైం వేస్ట్ చేశాను డిషెస్ కడుగుతూ అని రియలైజ్ అయ్యాను. సో నేను మీకు కూడా డెమో చూపిస్తాను ఎంత బాగా క్లీన్ చేస్తుంది అని. సో స్కిప్ చేయకుండా చూడండి అండ్ మీకు కూడా ఇలాంటి డౌట్స్ ఉంటే క్లియర్ చేసుకొని మీరు కూడా డిష్ వాషర్ వాడతారని నేను ఎక్స్పెక్ట్ చేస్తున్నాను. సో ఒకసారి డెమో అండ్ ఎలా యూస్ చేయాలి, ఇంకా దాని అడ్వాంటేజెస్ ఏంటి మీ అందరికీ చెప్తే మీకు హెల్ప్ అవుతుంది అనుకుని ఈ వీడియో చేస్తున్నాను. సో స్కిప్ చేయకుండా చూడండి. సో డిష్ వాషర్ ఎలా వర్క్ అవుతుంది అనేది డిస్కస్ చేసే ముందు ఒకసారి నేను మీకు డిష్ వాషర్ పార్ట్స్ అవి చూపిస్తాను, వచ్చేయండి. డిషెస్ లోడ్ చేసుకునే ముందు ఒకసారి డిష్ వాషర్ పార్ట్స్ చూసేద్దాం. సో ఇది అప్పర్ ర్యాక్ అండి. ఇక్కడ మనం చిన్న గ్లాసెస్, బౌల్స్, చిన్న బౌల్స్ అలాంటివి లోడ్ చేసుకోవచ్చు. ఇది వచ్చి లోవర్ ర్యాక్. ఇందులో ప్లేట్స్, ఏమైనా బిగ్ బౌల్స్ అలాంటివి లోడ్ చేసుకోవచ్చు. రైట్ సైడ్లో అది కట్లరీ బాస్కెట్,
అందులో మనం స్పూన్స్ అన్ని కట్లరీ ఐటమ్స్ అన్నీ లోడ్ చేసుకోవచ్చు. సో అప్పర్ ర్యాక్ అండ్ లోవర్ ర్యాక్ చూసాం కదా, అది అప్పర్ ర్యాక్కి అటాచ్డ్గా కనిపిస్తుంది కదా, అది అప్పర్ స్ప్రే ఆర్మ్. అందులో నుంచి హాట్ వాటర్ మల్టీ డైరెక్షన్స్లో స్ప్రే అవుతుంది. అలానే మనకి బాటంలో కూడా ఒక లోవర్ స్ప్రే ఆర్మ్ ఉంటుంది. అందులో నుంచి కూడా హాట్ వాటర్ అంతా స్ప్రే అవ్వడం వల్ల డిషెస్ బాగా క్లీన్ అవుతాయి. ఓకే, సో అది టాప్ ర్యాక్ అండ్ బాటమ్ ర్యాక్. నెక్స్ట్ డోర్కి కనిపిస్తుంది కదా, అది డిటర్జెంట్ డిస్పెన్సర్. సో మనం సైకిల్ స్టార్ట్ చేశాక ఒక ఆప్టిమల్ టైంలో ఆటోమేటిక్గా ఆ డిటర్జెంట్ డిస్పెన్స్ అయిపోయి మనకి హాట్ వాటర్తో కలిసి డిషెస్ని క్లీన్ చేయడంలో హెల్ప్ అవుతుంది. అక్కడ బ్లాక్ కలర్లో ఉంది కదా, అది డోర్ గ్యాస్కెట్. మనకి వాటర్ ఏమీ బయటికి రాకుండా డోర్ని టైట్గా క్లోజ్ చేయడంలో హెల్ప్ చేస్తుంది. ఇక్కడ చూపిస్తుంది కంట్రోల్ ప్యానెల్. ఇక్కడ మనం వాష్ సైకిల్స్ అన్నీ సెట్ చేసుకోవచ్చు. ఓకేనా? సో యా, ఇలా ఉంటుంది బేసిక్గా. డిష్ వాషర్ పార్ట్స్ అన్నీ చూసేసారు కదా. సో ఇప్పుడు మనం డిషెస్ లోడ్ చేసేద్దాము. నేను ఎలా లోడ్ చేస్తానో మీకు చూపిస్తాను. డిష్ వాషర్ ఎలా వర్క్ అవుతుంది అంటే, అది ఫస్ట్ వాటర్ యాడ్ చేసుకుంటుంది డిష్ వాషర్లోకి. తర్వాత ఒక డిజైర్డ్ టెంపరేచర్కి వాటర్ని హీట్ చేస్తుంది. తర్వాత స్ప్రే ఆర్మ్స్ చూసారు కదా, అందులో నుంచి హాట్ వాటర్ని డిషెస్ మీద స్ప్రే చేస్తుంది. తర్వాత ఒక డిజైర్డ్ టైంలో డిటర్జెంట్ డిస్పెన్సర్ నుంచి డిటర్జెంట్ని ఆటోమేటిక్గా డిస్పెన్స్ చేసి ఆ హాట్ వాటర్తో క్లీన్ చేస్తుంది. తర్వాత ఆ వాటర్ అంతా డ్రైన్ చేసుకుని మళ్ళీ క్లీన్ వాటర్ని స్ప్రే చేస్తుంది. దాంట్లో ఒక సెన్సార్ ఉంటుంది. క్లీన్ వాటర్ వచ్చేంత వరకు అది డిషెస్ని చాలా క్లీన్గా వాష్ చేస్తుంది. తర్వాత వన్స్ డిషెస్ క్లీన్ అయ్యాక హాట్ ఎయిర్ బ్లో చేసి డిషెస్ని డ్రై కూడా చేస్తుంది. అంటే మనం ఆ సెట్టింగ్స్ సెలెక్ట్ చేసుకుంటే డ్రై చేస్తుంది, లేదంటే క్లీన్ అయిపోయాక డిష్ వాషర్ ఆగిపోతుంది. సో డిష్ వాషర్ డెమో నేను మీకు చూపిస్తాను. నేను రోజు డిషెస్ ఎలా లోడ్ చేస్తాను, ఎలాంటి డిషెస్ పెట్టొచ్చు అవన్నీ చెప్పే ముందు మనం ఒకసారి డిష్ వాషర్ అడ్వాంటేజెస్ ఏంటో డిస్కస్ చేద్దాం. ఓకే, సో ఫస్ట్ అడ్వాంటేజ్ ఏంటంటే మనకి టైం సేవ్ అవుతుంది. ఓకే, సో చాలాసేపు మనం ఈ డిషెస్ కడగడంలో స్పెండ్ చేయడం కంటే ఇఫ్ ద డిష్ వాషర్ హ్యాండిల్స్ ఇట్, మనం వేరే పని ఏదైనా చూసుకోవచ్చు. సెకండ్ థింగ్ ఏంటంటే వాటర్ సేవ్ అవుతుంది. ఎందుకు అంటున్నానంటే, మనము హ్యాండ్ వాష్ చేసినప్పుడు ఒక 100 లీటర్స్ ఆఫ్ వాటర్ యూస్ చేస్తే డిష్ వాషర్లో మనకి 11 లీటర్స్ ఆఫ్ వాటరే అవుతుంది. ఎందుకు అంటున్నానంటే, మనము హ్యాండ్తో వాష్ చేసినప్పుడు ట్యాప్ మొత్తం ఓపెన్ చేసి వాటర్ని వాడుతుంటాం. బట్ డిష్ వాషర్ స్ప్రే చేస్తుంది. స్ప్రే చేసినప్పుడు చాలా తక్కువ వాటర్ యూస్ చేస్తుంది. నెక్స్ట్ థింగ్ ఏంటంటే హైజీన్. డిష్ వాషర్లో అది చాలా హాట్ వాటర్తో మనకి డిషెస్ని క్లీన్ చేస్తుంది. సో జర్మ్స్ అనేవి ఉండవు, బ్యాక్టీరియాని కంప్లీట్గా చంపేస్తుంది. సో మనకి మంచి క్లీన్ డిషెస్. ఇంకొక అడ్వాంటేజ్ ఏంటంటే, మనకి హ్యాండ్స్కి డిటర్జెంట్ వాడుతున్నప్పుడు హ్యాండ్ వాష్ చేసినప్పుడు ర్యాషెస్ వస్తూ ఉంటాయి. సో డిష్ వాషర్ వాడడం వల్ల మనం కొంచెం మన హ్యాండ్స్ని కైండ్గా చూసుకోవచ్చు. అదొక అడ్వాంటేజ్. సో డిసడ్వాంటేజెస్ అంటే, మనకి కిచెన్లో ఈ హౌస్ హోల్డ్ అప్లయన్స్కి స్పేస్ అలొకేట్ చేయాలి. సో స్పేస్ ఇష్యూ ఒకటి ఉంటుంది. బట్ కిచెన్ కూడా నీట్గా కనిపిస్తుంది కాబట్టి ఐ డోంట్ థింక్ ఇట్స్ ఎ డిసడ్వాంటేజ్. యా, అండ్ ఇంకొక డిసడ్వాంటేజ్ అంటే కాస్ట్ అని చెప్పొచ్చు. ఇండియాలో అయితే మనకి స్టార్టింగ్ ప్రైస్ వచ్చి 30,000 నుంచి ఉన్నాయి అండ్ డిఫరెంట్ బ్రాండ్స్లో ఉన్నాయి. బట్ మీరు మేడ్కి ఇన్వెస్ట్ చేసే మనీ అండ్ డిష్ వాషర్ ఫైన్కి పెట్టే అమౌంట్ని క్యాల్కులేట్ చేస్తే మనకి మేడ్కే చాలా ఎక్కువ అవుతుంది. ఇంట్లో డిష్ వాషర్ ఉంటే మనం ఎప్పుడంటే అప్పుడు యూస్ చేసుకోవచ్చు కదా. సో వీ షుడ్ థింక్ దాట్ వే అని అనిపిస్తుంది. అండ్ ఆల్సో మనకి డిపెండెన్సీ కూడా తగ్గిపోతుంది మెయిడ్స్ మీద. అండ్ ఈ రోజుల్లో మనం స్మార్ట్ ఫోన్కే మోర్ దెన్ 30,000 ఇన్వెస్ట్ చేస్తున్నాము. సో యూ కెన్ థింక్ బిఫోర్ బయింగ్. సో నేను ఇక్కడ ఫస్ట్ ప్లేట్స్ పెడుతున్నాను.
సో మీరు ఇప్పుడు నేను చూపిస్తున్నట్టు ఎట్ ద ఎండ్ ఆఫ్ ద డే అన్నీ ఒకేసారి లోడ్ చేసుకోవచ్చు. లేదు అన్నీ మనం పైలప్ చేసుకోకుండా ఎప్పటికప్పుడు పెట్టుకోవాలనుకుంటే అలా కూడా పెట్టుకోవచ్చు. లైక్ మీరు లంచ్ చేయగానే ఆ ప్లేట్ డైరెక్ట్గా ఇందులో డిష్ వాషర్లో పెట్టేసుకోవచ్చు. సో అప్పుడు మీకు ఇంకా టైం సేవ్ అవుతుంది. అన్నీ ఒకేసారి పెట్టడం కంటే మీరు యూస్ చేస్తున్నప్పుడు కూడా డైరెక్ట్గా అలా లోడ్ చేసేసుకోవచ్చు. డిష్ వాషర్లో మనము కొన్ని మెటల్స్ డిష్ వాషర్ సేఫ్ కాదు. లైక్ అల్యూమినియం, కాపర్, క్యాస్ట్ ఐరన్, ఇంకా నాన్ స్టిక్ ప్యాన్స్ ఉంటాయి కదా, అండ్ చీప్ ప్లాస్టిక్ అట్లాంటివి డిష్ వాషర్ సేఫ్ కాదు. అవి పాడైపోతాయి డిష్ వాషర్లో వేస్తే. సో మనము గ్లాస్, స్టీల్, ఇంకా సిలికాన్ అండ్ హార్డ్ ప్లాస్టిక్ అండ్ సెరామిక్ డిషెస్ ఉంటాయి కదా, అండ్ స్టోన్వేర్, ఇలాంటి మెటల్స్ని డిష్ వాషర్లో వేసుకోవచ్చు. సో ఇక్కడ నేను ఆల్మోస్ట్ నా డిషెస్ అన్నీ లోడ్ చేయడం అయిపోయింది. లాస్ట్లో నేను టీ బౌల్ పెడుతున్నాను చూడండి, అది డర్టీగా ఉంది కదా. సో నేను ఫైనల్గా ఎలా లోడ్ చేశానో మీకు చూపిస్తాను. ఇక్కడ టాప్ ర్యాక్లో అన్ని టీ కప్స్, చిన్న గ్లాస్ బౌల్స్, టిఫిన్ బాక్సెస్ అలాంటివి లోడ్ చేశాను. అండ్ బాటమ్ ర్యాక్లో మీరు చూస్తున్నట్టు ప్లేట్స్, కొన్ని బౌల్స్, మిక్సర్ జార్ అలాంటివి లోడ్ చేశాను. సో నేను ఇక్కడ అల్యూమినియం అండ్ వుడెన్ స్పూన్స్ పెట్టట్లేదు, ఎందుకంటే అల్యూమినియం మొత్తం బ్లాక్ అయిపోతుంది అండ్ వుడెన్ స్పూన్స్ ఆ హాట్ వాటర్కి పగిలిపోతాయి అన్నమాట, ఐ మీన్ బ్రేక్ అయిపోతాయి. సో అలాంటివి వాడకుండా, అండ్ నాన్ స్టిక్ ప్యాన్స్ అట్లాంటివి కూడా ఏం పెట్టట్లేదు, ఎందుకంటే దాని టెఫ్లాన్ అంతా ఊడిపోతుంది హాట్ వాటర్కి. సో నాన్ స్టిక్ ప్యాన్స్, ఏమైనా హెవీ మెటల్ కుక్కర్స్ అలాంటివి నేను హ్యాండ్ వాష్ చేసేస్తాను. సో మెయిన్లీ ఇక్కడ పింగాణి, గ్లాస్, స్టీల్ అండ్ సమ్ డ్యూరబుల్ ప్లాస్టిక్ అలాంటివి మాత్రమే డిష్ వాషర్లో లోడ్ చేశాను. సో లోడింగ్ చూసేసారు కదా. ఇప్పుడు మనము డిటర్జెంట్ పెట్టేసి ఇది స్టార్ట్ చేసేద్దాము డిష్ వాషర్ని. సో ఇక్కడ నేను డిటర్జెంట్ డిస్పెన్సర్లో డిటర్జెంట్ పెట్టేసి లిడ్ క్లోజ్ చేసేస్తున్నాను. సో ఇక్కడ కంట్రోల్ ప్యానెల్లో మనం వాష్ సైకిల్ని సెట్ చేసుకోవచ్చు. సో మనకి డిఫరెంట్ మోడ్స్ ఉంటాయి, నార్మల్, హెవీ, క్విక్ ప్లస్, స్మార్ట్, ఆటో అని. ఏదైనా సెలెక్ట్ చేసుకోవచ్చు డిపెండింగ్ ఆన్ యువర్ లోడ్. అండ్ అక్కడ చైల్డ్ లాక్ కూడా ఉంటుంది. ఇన్ కేస్ మనం డిష్ వాషర్ రన్ చేస్తున్నప్పుడు పిల్లలు వచ్చి డోర్ లాగేయకుండా మీరు అది సెట్ చేసుకుంటే డోర్ ఓపెన్ అవ్వదు. ఓకే, సో నేను ఇప్పుడు పవర్ ఆన్ చేసేసాను. ఇక్కడ క్విక్ ప్లస్ మోడ్ సెలెక్ట్ చేసుకుంటున్నాను విత్ వాష్, డ్రై అండ్ క్లీన్ సైకిల్. సో క్విక్ ప్లస్లో నాకు 1 అవర్ రన్ అవుతుంది డిష్ వాషర్. సో అదే లీస్ట్ అనమాట, మిగతావి ఇంకా ఎక్కువసేపు రన్ అవుతాయి. సో నాకు ఇది సరిపోతుంది. సో నేను స్టార్ట్ చేసేసాను క్విక్ ప్లస్లో. సో నెక్స్ట్ డే మార్నింగ్ నేను ఓపెన్ చేసి మీకు రిజల్ట్ చూపిస్తున్నాను. చూడండి డిషెస్ ఎంత క్లీన్గా, నీట్గా కనిపిస్తున్నాయో. గ్లాస్ బౌల్స్ అన్నీ మెరుస్తున్నాయి, టీ కప్స్ కూడా చాలా తెల్లగా కనిపిస్తున్నాయి కదా. చాలా నీట్గా క్లీన్ చేస్తుంది. మీకు మెయిన్లీ టీ గిన్నె చూస్తే అర్థమైపోతుంది ఎంత నీట్గా క్లీన్ అవుతుందని. చూడండి టీ గిన్నెలో ఒక మార్క్ కూడా లేకుండా ఎంత షైనీగా వచ్చింది, చాలా విచిత్రంగా ఉంది. అలాగే మిక్సర్ జార్ కూడా నేను అలాగే పెట్టేశాను, చాలా నీట్గా క్లీన్ అయిపోయింది. మనం ఇప్పుడు మ్యాగీ బౌల్ చూద్దాము. నో మార్క్స్, చాలా షైనీగా ఉంది. సో ఓవరాల్గా నేనైతే చాలా హ్యాపీగా ఉంటాను మార్నింగ్ నా డిషెస్ చూసుకొని. సో ఇది ఈ లోడ్ అయిపోయింది. సో మీకు ఇంకా బెటర్ ఐడియా రావడం కోసం నేను ఇంకొక రోజు లోడ్ కూడా చూపిస్తున్నాను ఇక్కడ. సో ఇక్కడ నేను ఆల్రెడీ డిషెస్ అన్నీ లోడ్ చేసి పెట్టాను, మళ్ళీ లోడింగ్ అంతా చూపించట్లేదు. సో ఆల్రెడీ టాప్ ర్యాక్లో మీరు చూస్తున్నట్టు బౌల్స్, టిఫిన్ బాక్సెస్, స్పాటులాస్, ఇంకా పెద్ద స్పూన్స్ అలాంటివి పెట్టాను. పెద్ద స్పూన్స్ నేను కట్లరీ బాస్కెట్లో ఎందుకు పెట్టలేదంటే అవి ఆ హైట్ ఉండడం వల్ల
అప్పర్ స్ప్రే ఆర్మ్కి తట్టుకుంటాయి. ఆ అప్పర్ స్ప్రే ఆర్మ్ రౌండ్గా తిరుగుతుంటుంది కదా, అప్పుడు ఆ స్పూన్స్ తడతాయి. అందుకని నేను అవి పైన పెట్టాను. అండ్ లోవర్ ర్యాక్లో నేను కొత్తగా ఇడ్లీ ప్లేట్స్ కూడా పెట్టాను ఇక్కడ. సో ఇడ్లీ ప్లేట్స్ అన్నీ డర్టీగానే ఉన్నాయి చూడండి. అసలు జస్ట్ వాటర్తో రిన్స్ చేసి ఇందులో పెట్టేశాను. అండ్ యాజ్ యూజువల్ ప్లేట్స్ అన్నీ లోడ్ చేశాను. అండ్ సమ్ మిక్సర్ జార్ కింద ప్లేస్ ఉంటే ఒక గ్లాస్ అండ్ బౌల్ కూడా పెట్టాను, ప్లాస్టిక్ బౌల్ కూడా పెట్టాను. సో ఇది క్లోజ్ చేసేద్దాము. మనం డిటర్జెంట్ కూడా పెట్టేసుకున్నాను ఇక్కడ. సో క్లోజ్ చేసి మీకు నెక్స్ట్ డే మార్నింగ్ రిజల్ట్ చూపిస్తాను, ఓకేనా. సో ఇక్కడ మళ్ళీ నేను క్విక్ ప్లస్ మోడ్ సెలెక్ట్ చేసుకొని ఆన్ చేసేసుకుంటున్నాను. సో నెక్స్ట్ డే మార్నింగ్ మనం రిజల్ట్ చూసేద్దాం ఇక్కడ. సో ఇడ్లీ ప్లేట్స్ చూడండి ఎంత షైనీగా కనిపిస్తున్నాయో మీకు. ఐఎమ్ వెరీ హ్యాపీ విత్ దిస్ రిజల్ట్ అండి. Fantastic, superb, mind-blowing, unbelievable. సో మీరు కూడా హ్యాపీగా డిష్ వాషర్లో ఇన్వెస్ట్ చేసి యూస్ చేయడం స్టార్ట్ చేయండి. ఇట్ విల్ డెఫినెట్లీ సేవ్ యువర్ టైమ్ అండ్ ఎనర్జీ. హోప్ మీకు ఈ వీడియో నచ్చింది అనుకుంటున్నాను. ఒకవేళ నచ్చితే లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి అండ్ షేర్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్.